ఈ వీడియో చూస్తున్న మీ యొక్క టాటాస్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకే నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి వెహికల్ అనేది తక్కువ ప్రైజ్లో అయితే అమ్ముతున్నారనమాట. ఈ వీడియో మొత్తం చూడండి. లొకేషన్, ప్రైజ్, మోడల్ అనేది ఈ వీడియోలో అయితే చెప్తాను. తక్కువ ప్రైజ్ అంటే చాలా తక్కువ ప్రైజ్కి అనమాట. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఎవరైనా సరే మన ఛానల్ కానీ ఇంకా ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీరు కూడా మీ యొక్క వెహికల్స్ ఏ విధంగా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో కూడా మీ యొక్క వెహికల్ అనేది తొందరగా సేల్ చేయడం అయితే జరుగుతుందన్నమాట. ఇంట్రెస్ట్ ఉన్న వాళ్ళు వెంటనే ఫొటోస్ డీటెయిల్స్ పంపించండి. ఓకేనా ఫ్రెండ్స్, ఇంకా వెహికల్ వచ్చేసి ఈరోజు స్వరాజ్ 843 XM బండి అనమాట. మోడల్ వచ్చేసి 2011 మోడల్. 2011లో ఈ యొక్క వెహికల్ అయితే తీసుకున్నారు. ఆల్మోస్ట్ 12 సంవత్సరాలు అయితే అవుతుందన్నమాట వెహికల్ తీసుకొని కూడా. ఇన్సూరెన్స్ కూడా అయితే ఉంది. అలాగే పేపర్స్ కూడా కండిషన్లు అయితే ఉన్నాయన్నమాట. పేపర్స్ కూడా గుడ్ కండిషన్లో అయితే ఉన్నాయన్నమాట. పేపర్స్ కూడా ఎలాంటి ప్రాబ్లం లేవు. ఇంజిన్ కూడా గుడ్ కండిషన్లో అయితే ఉంది. ఇంజిన్, స్టీరింగ్, బ్రేక్లు అన్ని టోటల్ వర్కింగ్ కండిషన్. ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకుంటే వెంటనే అయితే వెళ్ళి చెక్ చేసుకోండి. ఎందుకంటే ఈ వీడియో చూసే ప్రతి ఒక్కరు కానీ ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి వెంటనే అయితే చెక్ చేసుకోండి. ఎందుకంటే తక్కువ ప్రైస్కి అయితే వస్తుందన్నమాట. వెహికల్ వచ్చేసి 2011, ఆల్మోస్ట్ 12 సంవత్సరాలు అయితే అవుతుంది. ప్రైస్ వచ్చేసి 1,70,000 అయితే చెప్తున్నారు. మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఎవరైనా లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ అయితే మంచి కండిషన్లో ఉందన్నమాట. అలాగే ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ చూసుకుంటే మనకి ఒక 13 నుంచి 20% దాకా అయితే ఉంటుందన్నమాట. టైర్స్ అనేది గుడ్ కండిషన్లో అయితే లేవన్నమాట. మీరైతే ఒకసారి చెక్ చేసుకోండి. టైర్స్ అనేది 1,70,000 అయితే చెప్తున్నారు. 1,70,000 అంటే మీరు మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. కాబట్టి లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకోండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ తెనాలి అనే మండలంలో వెహికల్ అయితే ఉందన్నమాట. ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ తెనాలి అనే మండలంలో ఈ యొక్క వెహికల్ అయితే ఉంది. లొకేషన్ తెలిసిన ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకే ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీరు కూడా వెహికల్ అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి.